สบายดีพี่น้องป้องปายทุกคน มื้อนี้มาพ้อกับบ่าวเปรมบ้านนา SKS เนาะทุกคน มื้อนี้สิได้เป็นส้มตำใส่กุ้งพี่น้องเอ้ย นี่กุ้ง และก็ผักแกล้มก็จะเป็นผักกาดดอก เอามาลวกแล้วทุกคนเลย มา ข้าวแลงบ่าวเปรมเด้อ เบิ่ง ซดจักคำก่อนพี่น้อง ว่ากินเถิงเลยตำนี่ อะไรมันจะเป็น ผักยุบ มีอย่างเดียวเนี่ยพี่น้อง ผักกาด กุ้งตัวใหญ่มัน มันเด้งดึง เด้งดึง มะเขือเปาะยุบเลย เสียงก็ยังแหบๆ ช่วงว่าเป็นหวัด เลยคิดอยากกินส้ม ได้ส้มตำนี่แหละพี่น้องกิน ผักยุบ ได้เป็นผักกาดอย่างเดียว ส้นหมากหุ่งเบิด เหลือแต่กุ้งพี่น้องเอ้ย น้ำนัวๆ บ่ น้ำ รสที่เรียบร้อยพี่น้อง ก่อนอื่นก็ฝากกดไลค์กดแชร์เด้อพี่น้อง กดกระดิ่งนำเพื่อการแจ้งเตือนคลิปบ่าวเปรมต่อไปเนาะทุกคน สบายดีพี่น้อง